আরে তোতে কোন দেখা যাওনি তোর বুয়া তোকে নে দেখা যাউথিবা সিনা পাড়ি থিবা রোডে শুইছু যে তোকে আর জায়গা নে মিললা না। আরে তু মজা ঝুঁটি পড়ছু দেখনো জঙ্গলি পড় পড় পড়া হিচ তার এই রোডে মজি না আসি শুইছ আর তো এই তু গলু এঠু হ্যাঁ তুই কই দেলে মুই পলাবি না ও কে করছ হাসা মারছি কে করুতিলু কইবু কিনে কো তো নে জানবার বলছু কি আরে আমি কিছু কর নতুল বে কিস করুতিলু আবে কিছু কর নতুল কହୁছি মুই যা সে তুই কিস করুতিলু তো ইটা কা জায়গা থিলা নাকে এ তোরা বাট খনে জিতিলে নেই থিতা হো रोड मजी ना ये बे छोना खींचे लक्ष्मी बस चापे करी चालू तो আরে তু অযথারে সময় নষ্ট করে গলু এঠু আরে যা হেটা কিয়ে কোন হেলা হেটা কিয়ে কোউটা হেটা হেটা ইয়াঙ্ক কথা কହୁଛୁ হয় হয় এ মো স্ত্রী বে হ্যাঁ মো স্ত্রী কହୁଛି মো স্ত্রী মসজিদ আরে এ কালা হইছে যাব বধে আবে মু কହୁଛି এ মো স্ত্রী স্ত্রী মানে জানিଛୁ हाँ फ्री फ्री देव बोल तो नहीं ना पैसा देवी उकलाट पिलाट नहीं नहीं ना আরে তো কথা শুনিলে সତରେ মতে বহুত হস মারুଛି বে पैसा दे हंसलू जे আরে বাবু দেখ এইটা হচ্ছে মো স্ত্রী केन बाटे देखबी अरे बाबू देख बोल जे केन बाटे देखबी हटा देख देले तो देखबी আবে এই কথা তো শুনি পারছো সে মো স্ত্রী কইলে বুঝবে কেন जानी क्या ना रे बुआ मके भोपुआ बनासी भुसको फुटो এই তু গলু এঠু मुई ढंगली जे तोर बुआ क्या जोचे एटा तो भोपुआ बनोचे आर से मके कोई देसी आड़े बुआ এ তু গলু এঠু क्या काजी জীবনী तो स्त्री किसम देखबी जे तुई मो स्त्री बस सजे लोको टुकिल के जे तू बियाह छु কোন হেলা नहीं नहीं तू बियाह हेरु ना के আরে ভাই জিবে हाँ आधार कार्ड आछे नहीं नहीं है तार आधार कार्ड आछे के ଅଛି आधार लिंक करछु কোন হেলা आधार लिंक करछु के तार फगुआ সেইটা পড়ি কোন বে ओक सरालू रे को आधार लिंक नहीं करबा त मोस्तिरी तू पेचु बुआ ताके फ्री এ তু গলু এঠু রে তু মুন্ড খাওছু आधार लिंक करे फगुआ কাহে কি सुभद्रा पैसा मिलुचे बियाह हिचुबे तो सुभद्रा मिलबा তু অযথারে মুন্ড টিনা করে দিলু সতা খাওছু তু গলু এঠু আরে যা তু জীবন নাই देखे दे छने पला बिना छने देखे दे রূপা এদিকে আসিল আরে দেখ দেখিল তো पैसा नहीं तेबार सजे टाके देखौ छी सुभद्रा पहले सुना आड़े बस्तिरी हुआ এ বাবা এইটা কি তো মনে কো আলে মু চিনি কি জানি না जानी चार हुआ लोग वागेले तुम परे खावा पीवा देसी वाली कर ने चिल्ला पर पूछो इने जाने के इने जाने उसको पेटा पच पाटे नहीं जाने बस्ती आड़ा बुआ चीनी छे बाकी ओइ छे तार में जी ठकू छे আলে মু তাকে বহুত দূরকে পঠাই দিয়েছি শোনাছি ও চন্দ্র উদিয়া চেহারা আখি নীলি तोर बुआर एक नीली नीली है ने
এক কেবে নীলি নীলি দেখবাটা তুই দেখিছ কো তোর এক ছনে দেখবো দর্পণ নীলি দিচ্ছি কি হলদিয়া দিচ্ছি কি কলা কি ধলা ভকুয়া বলছে টুকির কে যে এক নীলি নীলি সেতি মুই তোকে পেলি এক কেনতা হসলা হেনতা হসলা আরে ও চন্দ্র উদিয়া চেহারা তুই বয়া हो चुका ने তুই বয়া हो चुका এবে তোকে কইলি এক নীলি নীলি নেই দিছে বেলে খালি চন্দ্র উদিয়া আখি নীলি নীলি হেনতানে সে দেখ মুই কইছে চন্দ্র উদিয়া চেহারা আখি হলদি হলদি তোর মেজিকে হইছে জন্ডিস তাকে হসপিটাল না তুই জলদি আবে তুই পাগল কি বে তুই বয়া সবে লোককে তুই নীলি নীলি বলছু যে নীলি দিছিলে জন্ডিস হবা ও কুয়া মরেছে কুষ্ঠ পিলা রাধা মনে ছুরে গগন উসকো বেটা আবে এই গলু এঠো नहीं जाए হেলা नहीं जाए জীবনী क्या कहती जीवी সতার জীবনী नहीं मजाक करूछे जीवाना বলছি ডরুচু মন্টু আগাই পারি না ভাই এ মন্টু এ বেনুদা আগা ও নো এ বেনুদা ই পিলা লে বসাই না ও আর বাবু ছাড়া নে La rongo mene. ও নো হাতে পাড়ি দিলি নো আই বাবা ও নো আর ধরি না তুই ধর্ম দেখো পাড়ি দিলি सुन बाबू से सुना फुसकोटा जे मारले भी से क्या ने मुई तो पीड़ा लोग के मारू चाड़ा बुआ आपस oh no एंता पाड़ी তুই গলু এঠো আরে যা তুই মোর पहुंच के ने मार oh no ए भगवान साकी नहीं मार तो के सुन पोबड़ी गिन दिबे एक फुटी जो पोबड़ी गिन दिबे तो ज्वार पछे नहीं मार बोला भी ना रे बुआ तो के ठीक जे सुन तो আর দিনে নেবু এটা আমার ডলি বাটে আসছু যে আম বাপা দেখরাবে তোকে আর ছাড়ছি ওরে ভকুয়া মুই শুনা সুছে দেখনু সতে কেডা মিলালা পর লাউছে তোর মনুষ কেন তা ধর ঠোকা ঠকি দিবি যে সে বলকে কান্দু থিবু আইনু কেবলি এন্তা করছি আমি এন্তা করে জানছো মার মেজি লোক মারি এসছে और और कौन सी देवी दुई लोग के जे चाली नहीं पारो ओ नहीं मार घात जो एमो हेलो देख बापा मत कही आउ तुम बापा भी आम राजा प्रसाद अच्छा शीघ्र शीघ्र चल आम निबंध कार्यटा एबे आरंभ करिबे बोली कहउथिले देख मो बापा को कही सारी निबंध बाहवा दिन सब किछि सरी जीव चलो आमे एठी विलंब न करी शीघ्र शीघ्र चली जा चल ना चल